ރައީސް ހަނދުމަފުޅު ހުންނާނެ، ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުން ހަނދާން ހުންނާނެ. ރައްޔިތުންގެ މަޖިލީހަށް ހަދާލާފައި ވާކޮށްލާފައި ގުނަވަނެއް. ބައްލަ އަޅުގަނޑުމެންނަކީ ރައީސް އިބްރާހިމް މުހައްމަދު ޞާލިޙާ މިއިންނެވި މާރިޔާ އަޙްމަދު ދީދީއާ އަޅުގަނޑާ އަދިވެސް އެތައް ބަޔަކު މީ ދިވެހިރާއްޖޭގެ ރައްޔިތުން އިންތިޚާބު ކުރީމާ، އެ މަތިވެރި މަޖިލީހަށް ވަދެ ތިބި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގަންދީ ހުވާކޮށްގެން ދިވެހި ރައްޔިތުންގެ ހައްގުތައް ހިމާޔަތްކުރަން ވަދެ ތިބި މީހުންނޭ. ބައްލަ އަޅުގަނޑުމެންނަށް ހަނދާލި ގޮތް. 26 ޖުލައިގަ ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑު ހަނދާން އެބަހުއްޓޭ. ސިއްކަ ގޯޅި ތެރެއިން އަޅުގަނޑުމެންގެ ވާޖިބު އަދާކުރުމަށް، ޤާނޫނީ ވާޖިބު އަދާކުރުމަށް ހިނގާގެންފަ އަންނަނިކޮށް، އަނގަ ވައްޓާލީ އެތާ ސައިކަލެއްގެ ބުޑަށޭ. ރައީސް މަނިކުފާނު އަޅުގަނޑު ހަނދާން އެބަހުއްޓޭ، މަނިކުފާނު ތެދުވަޑާން ހަށި ފޮޅާލައްވާފަ އަނެއްކާވެސް ވަޑާން ވަދެވަޑާތީ ރައްޔިތުންގެ މަޖިލީހަށް. ދެން އަޅުގަނޑުމެންނަށް ފެނުނީ ރައްޔިތުންގެ މަޖިލީހުގެ ދޮރާށި މަތިން، ފުޅަށްމަތިން، ކަންނެލި އުކާހެން ނަގާ އުކާލި ތަނޭ. ކޮބާތޯ؟ އެވަގުތުވެސް ރައީސް އިބްރާހިމް މުހައްމަދު ޞާލިޙު އަޅުގަނޑުމެން ކާރީ ވިދާޅުވީ، ސާބިތުވެ ތިބޭށޭ. މި އަނިޔާވެރި ވެރިކަން ބަދަލުވާނެ. ހައްގަށް ނަސްރު ލިބޭނެ. އަޅުގަނޑުމެން މިތިބީ ސާބިތުކަމާއެކީގައޭ. އެ އަޒުމުގެ ވަރުގަދަ ލީޑަރު މި އިންނެވީ. އެ އަޒުމުގެ ވަރުގަދަ ލީޑަރު މި އިންނެވީ. އެ އަޒުމުގެ ވަރުގަދަ ލީޑަރު މި އިންނެވީ. އެ ލީޑަރުގެ ފަހަތްޕުޅުގަ އަޅުގަނޑުމެން 2023 ކާމިޔާބު ކުރާނެ.